네, 앞서 전해드린 대로 부산에서 오늘 3명의 확진자가 추가로 발생을 했습니다. 사흘 동안 없던 추가 확진자가 나와서 보건당국이 긴장을 하고 있는데 일단 이달 들어서는 추가 확진자가 아예 없거나 나와도 하루에 이제 3명 이하였습니다. 부산시가 오늘 추가 환자를 제외한 부산 지역 확진자 89명을 대상으로 한 1차 분석 보고서를 냈습니다. 관련해서 사회부 이준석 기자와 함께 구체적으로 자세한 얘기 나눠보도록 하겠습니다. 네, 이 기자 어서 오십시오. 네, 안녕하세요. 자, 부산에서 첫 확진자가 나온 게 이제 지난달 21일이었습니다. 네. 그동안 부산 시민들이 환자 발생 추이를 계속 지켜보면서 많은 걱정을 했는데 사흘간 추가 확진자가 없다가 오늘 이제 3명의 확진자가 나온 거 아니겠습니까? 네, 발생 그렇죠. 추이를 어떻게 볼 수 있을까요? 네, 이 부산시 보고서를 저희 취재진이 같이 분석을 해봤는데 네네. 이 결론적으로 환자 발생 추이가 다행히 주춤하다 예. 이렇게 일단은 설명드릴 수 있겠습니다. 네네. 이 지난달 21일 부산에서 첫 확진자 2명이 나온 뒤 며칠간 확진자가 크게 늘었습니다. 그렇죠. 예. 22일에 14명이 나왔고요. 예. 이어서 23일에 22명이 한꺼번에 확진 판정을 받았습니다. 네. 이 사실 저희 취재진들도 이렇게 많은 환자가 나오면서 좀 당황할 정도였는데 그렇죠. 예. 이 다행히도 2월 말로 접어들면서 추가 환자가 10명 미만으로 감소하더니 이달 들어서는 한두 명, 많게는 이 3명 이하로 이 환자 수가 줄어들었습니다. 네, 23일 22명의 확진자가 추가가 됐을 때 부산도 대구와 같은 상황으로 가는 게 아니냐 그런 네. 걱정을 상당히 했었는데 그렇죠. 다행히 그 이후로는 추가 확진자 추세가 다소 꺾이는 모습이었긴 했습니다. 네네. 근데 이제 확진자 발생에 따라서 동선도 공개가 되고 그렇죠. 이에 따라 접촉자들에 대한 자가격리가 진행이 됐는데 지금 그 상황이 어떻게 진행이 되고 있습니까? 자가격리 네, 상황. 그 자가격리자는 예. 일단 지난달 말 최고 2,200명을 넘어섰습니다. 네네. 특히 이 온천교회에서의 집단 감염이나 병원 종사자 확진으로 급증했었는데요. 예. 3차 감염 사례가 많았던 것도 한몫했습니다. 네. 하지만 2주간의 이 잠복기가 끝나면서 특별한 증상이 없었던 이 자가격리자가 잇따라 해제됐거든요. 네네. 네, 현재는 200명대로 크게 줄었습니다. 예. 그러니까 이 한시름 놨다 그렇게 이제 볼 수 있는 건데요. 예, 예. 병원 내에서 확진 환자가 나오면서 동일 집단 격리 이른바 그 코호트 격리라고 하죠. 이 아시아드 요양병원과 해운대 나눔과 행벽병원도 이 추가 확진자 없이 오늘 모두 해제됐는데 이 역시 긍정적인 신호다 이렇게 볼 수 있겠습니다. 네, 2,200명 자가격리 중에 지금 200명만 남아서 남은 자가격리를 계속하고 있고 네, 네, 그럼 맞습니다. 나머지 2,000명은 이제 그 자유롭게 이제 외출할 수 있는 상황이네요. 예, 다만 이제 예. 그 자가격리가 끝난 이후에도 네네. 이런 증상이 나타나는 분들이 간혹 사례가 있다는 몇 사례가 개 나오고 있었죠. 있기 예. 때문에 그분들에게도 이제 특별하게 권고를 하고 좀 있습니다. 그럴 이 필요가 그런 있겠습니다. 증상이 나타나면 예. 즉시 이제 연락을 달라라는 네네. 그런 권고가 지금 나가 있는 상태입니다. 예, 그 확진자 얘기를 다시 해보면 여기에 대한 성별이라든지 연령대 분석이 나온 게 있습니까? 네, 그 오늘 그 추가된 3명을 네. 제외하고요. 예, 예. 그 89명 가운데 남성이 39명, 그다음에 여성이 50명, 50명입니다. 네. 이 여성이 남성보다 많았고요. 예, 예. 나이별로 살펴보면 이 20대가 32명으로 가장 많았습니다. 네. 이들 20대 32명 가운데 온천교회 소속이 17명으로 절반 넘게 차지했습니다. 네, 네. 이 왜 이렇게 20대 이 환자가 많은지는 좀 더 구체적인 조사가 이루어져야겠지만 네, 네. 아무래도 이 활동력이 가장 많은 데다가 그리고 또 건강하지 않습니까? 그래서 예. 이런 어떤 전염병에 대한 우려가 다른 연령대에 비해서 좀 적은 게 그렇겠네요. 아닌가 전문가들은 네. 그렇게 분석하고 있습니다. 네, 네. 이 실제로 온천교회 확진자 가운데서 이 젊은 층의 경우에는 무증상자도 꽤 있었거든요. 그랬었죠. 예. 이어서 이제 50대가 11명이었고요. 70세 이상 고령층이 10명 순으로 나타났습니다. 네. 그 10대도 꽤 있었던 걸로 아는데 한 8명 정도 되는 것 같더라고요. 근데 이들도 집단 감염의 우려가 있는 겁니까? 네, 부산에서는 학원 내에서 예, 소규모 이 집단 감염이 있었습니다. 예, 예. 그 학원 강사와 원장이 잇따라 이제 판정을 받고 네. 또 1대1 수업을 받았던 10대 2명이 역시나 이 확진 판정을 받았었는데요. 예. 그리고 또 PC방에서 이 확진 환자와 같이 머물렀던 10대도 이 확진 감염되기도 했었습니다. 예. 이런 부분은 부산 지역의 코로나19 감염의 한 특징이라고 이렇게 볼 수 있겠습니다. 이준석 기자, 이 분석 보고서에 혹시 그런 부분도 있었습니까? 그 좀 궁금한 게 이제 환자들이 확진 판정을 받을 당시에 네.
어떤 증상을 보였는지 거기에 대한 어떤 분석 사례가 나와 있나요? 네, 예. 그 아무래도 이게 그 감기나 네, 독감 이런 증상과 유사하기 때문에 이런 비슷한 증상만 나타나도 이 우려하시는 분들이 그렇죠. 되게 예. 많았었는데요. 이 확진자들이 가장 많이 겪은 증상이 바로 기침입니다. 네. 35명의 환자가 기침을 했다고 하고요. 네네. 발열 증상도 31명 환자에게서 확인됐습니다. 예. 그 다음으로 근육통, 인후통, 가래, 두통 등의 순이었습니다. 이 또 특이한 점은 진단 당시에는 아무런 증상이 없었던 환자도 10명이나 됐거든요. 예, 예. 이 10명 가운데 5명은 이 확진을 판정받고 난 이후에 짧게는 하루, 길게는 일주일이 지나서 아. 증상이 나타났다고 하고요. 그렇군요. 5명은 아직 아무런 증상이 없다고 합니다. 예. 그리고 마지막으로 궁금한 게 이 확진 판정을 받고도 증상이 나오는데 좀 시간이 네. 걸리는 것 같더라고요. 네네. 그러니까 지금 확진자와 당장 접촉을 했다고 해서 바로 이게 증상이 나오는 게 아닌 그런 상황인 거죠. 네, 뭐 이 부분이 가장 좀 주의해야 될 부분인데요. 네네네. 이 이해하기 쉽게 집단 감염이 발생했던 온천교회를 중심으로 좀 살펴보겠습니다. 예. 이 지금까지 보건당국이 파악한 온천교회에서의 감염은 지난달 14일부터 17일까지 이 4일간 진행된 수련회입니다. 예. 이 확진 판정을 받은 온천교회 신도 대부분은 19일에서 23일에 증상이 나타난 것으로 분석됐는데요. 예. 이 수련회를 기준으로 본다면 짧게는 이틀 뒤, 길게는 9일 정도 지난 뒤에 이 증상이 나타났다 이렇게 볼 수 있습니다. 네네. 이 전문가들이 말하는 이번 코로나19 특징이 바로 감염 이후 즉시 증상이 나타나지는 않는데 근데 초기 전파력은 크다는 거죠. 네. 이처럼 감염 경로에 노출된 분들이 당장 증상이 없다고 하더라도 조금은 주의해야 한다 이렇게 볼 수 그렇겠네요. 있습니다. 예, 알겠습니다. 지금까지 이준석 기자와 함께 부산시 코로나19 1차 분석에 대한 내용 정리를 해봤습니다. 네, 고생하셨습니다. 네, 감사합니다.